เอามารวมกันให้มันได้หลายๆ นี่ยังไคกว่า มันก็สิดูแลง่ายกว่าอีก ไปหาอาบน้ำเข้านอนไปลูกไป บ่ต้องสนใจคำเว้าป้าเพิ่นดอกไป เจ้าก็เข้าข้างแต่หลานน่ะ เดี๋ยวนี้ฮักหลานหลายกว่าฮักเมียอีก หรือว่าเจ้าไปได้กับแม่บักจ่องบ่ จนเกิดมีบักจ่องขึ้นมานี่บ่ ฮะ คือว่าจั่งแพงมันแท้ เจ้าก็หาเว้าไปทั่วหลายเฒ่าเอ้ย ความโลภเข้าครอบงำเจ้าแล้วนะ ข้อยเบิ่งนี่ เฮ้ย บ่อยู่ดอก หาอาบน้ำนอนดีกว่า นับวันทั้งสองเฒ่านั้นก็ต้องเถียงกันแฮงขึ้นเรื่อยๆ ย้อนยายแตนนั้นอยากได้ส่วนที่ดินของจ่องมาเป็นของตน แต่ผู้เป็นลุงนั้นห้ามไว้ จึงได้เกิดการผิดใจกันอยู่แบบนี้เรื่อยมา จ่อง มื้อนี้เฮางดเข้าป่าก่อนเด้อ พ่อฮู้สึกบ่สบาย ฮู้สึกปวดแข้งปวดขา เดี๋ยวลุงสิไปเข้านอนก่อน จ่องมีเวียกหยังก็ไปเฮ็ดโลดเด้อ ครับลุง หลายมื้อต่อมา อาการของลุงนั่นก็หนักขึ้นเรื่อยๆ เริ่มกินบ่ได้ ย่างก็บ่ได้ เป็นจั่งใดแน่ลุง โอ้ย จ่องเอ้ย เบิ่งทรงลุงคือสิบ่รอดแล้วล่ะ อาการของลุงนับมื้อแฮ่งหนักขึ้นเรื่อยๆ คันจ่องอยู่กับป้าเพิ่นบ่ได้ ก็ไปปลูกกระท่อมน้อยๆ อยู่ดินของเจ้าของเด้อ คันอยู่นำป้าต่อ ย้านสิถืกป้าเพิ่นยึดเอาดินไป ฮะ สิบ่รอดแล้วยังห่วงคนอื่นอีก มึงยังเว้าได้อีกบ่บักเฒ่า เฮ้อ เป็นไดล่ะ เก่งบ่ สุดท้ายมึงก็ต้องมาจบเพราะยาพิษกู เฮ้อ นี่ป้าวางยาลุงบ่ ป้าคือเป็นคนแนวนี้ ฆ่าได้ฮอดผัวตัวเอง บักจ่อง มึงฮู้จักกูน้อยไปซะแล้ว พ่อกับแม่มึงกับกูนี่ล่ะจัดการน่ะ เฮ้อ มันบังอาจได้สมบัติไปหลายกว่ากู ในไสว่าพ่อกับแม่จ่องตายเพราะเป็นไข้ป่า ที่แท้เป็นฝีมือของป้าเองนี่บ่ ฮ่า บ่แม่นไข้ป่าดอก กูนี่ล่ะ เอายาพิษให้มันกิน มื้อละน้อย มื้อละน้อย สุดท้ายมันก็ตุยเอง นั่นล่ะครับ ด้วยความที่ความโลภมากเข้าครอบงำจิตใจ ยายแตนนั่นจึงได้ลงมือจัดการฆ่าพ่อแม่ของจ่องไป เพื่อสิได้สมบัติในส่วนนั้นมา และก็ยังได้ลงมือฆ่าผัวของตัวเอง เพราะเห็นว่าผัวนั้นขัดขวางทุกแผนการของเขา หลายมื้อผ่านไป ตาบุญนั่นก็ได้สิ้นใจไป เพราะว่ากว่าสิฮู้ว่าตัวเองนั่นถืกยาพิษ อาการนั่นก็หนักเกินแก้ซะแล้ว หลังจากที่จัดงานศพของตาบุญแล้ว ยายแตนก็ได้ไล่จ่องออกจากบ้าน ย้อนว่าจ่องนั่นบ่ยอมยกที่ดินส่วนของจ่องให้ หลังจากนี้ยายแตนก็ต้องอยู่บ้านคนเดียว เฮ้อ ไอ้พวกบ่ฮู้บุญคุณ กูอุตส่าห์ชุบ